ఇదేంది మళ్ళీ ఈ అపార్ట్మెంట్కి వచ్చినాం మనము? హలో ఫ్రెండ్స్, లాస్ట్ టైం మీకు గుర్తుందో లేదో ఒక అపార్ట్మెంట్ లో యాజ్ పర్ అపార్ట్మెంట్ రూల్ అని చెప్పి టోషిబా ఎయిర్ కండిషనర్ కూడా ఇన్స్టాల్ చేసాం. అదే అపార్ట్మెంట్ అదే ఫ్లాట్ లో ఇప్పుడు క్యారియర్ ఏసీ ఇన్స్టాల్ చేయడానికి వచ్చాం. లెఫ్ట్ హోల్ వేయొచ్చు కదా బ్రో, టాప్ లో అవుట్డోర్ పెట్టొచ్చు కదా బ్రో, విండో కింద పెట్టుకోవచ్చు కదా బ్రో, అంత రిస్క్ ఎందుకు బ్రో అనకండి. ఎందుకంటే ఇక్కడ అపార్ట్మెంట్ రూల్ ప్రకారం సన్ షేడ్ మీద మాత్రమే పెట్టుకోవాలి. అలాగే మిగతా వారు ఎలా ఫిట్ చేసుకున్నారో అలాగే ఏసీ ఇన్స్టాల్ అయితే చేసుకోవాలి. ఏం జరిగినా కూడా అంతా రోప్ మీద రిస్క్ చేసి వర్క్ కంప్లీట్ చేసుకోవాల్సింది.